소림 무술의 발원지로 무림의 체산북도라 불리는 이곳은 아직도 고성들의 심신수련 흔적이 고스란히 남아있는 청년 보철입니다. 동작이 크고 화려한 소림의 무술, 특히 소림 오건처럼 동물의 동작을 본떤 만든 번법이 유명하지. 변함없이 수많은 무술들이 소림 무술을 연마하며 그 병력을 이어나가고 있습니다. 오오오오오오오오오오오오오오오 깜짝 놀랬어 너무 압도당해서 영화의 한 장면 같아서 너무 복찼어요. 아 땡긴다. 아 피곤하다. 아 죽겠다. 아 아 아 depart. 아 놀이.